వినీత మా ఇంటి వంటలకి స్వాగతం. ఈరోజు స్వీట్ కార్న్తో మన షాప్లో చేస్తారు కదా, స్వీట్గా తింటాం, పిల్లలకి ఇష్టపడే తింటారు కదా, అలాగా నేను ఎలా తయారు చేయాలో మీకు చూపిస్తాను. ముందుగా స్వీట్ కార్న్ తీసుకున్నానండి, ఒలిచి పెట్టుకున్నాను. దీన్ని బాయిల్ చేసి పెట్టుకోవాలి, ఈ విధంగా ఉడకబెట్టి పెట్టుకోవాలండి. ఇప్పుడు మనం షుగర్ దీనికి కావాల్సింది, ముందుగా కడాయి పెట్టుకోవాలండి. కడాయి పెట్టుకుని ఈ ఉడికిచ్చిన స్వీట్ కార్న్ ఉంది కదా, ఒక కప్పు తీసుకున్నానండి. ఒక కప్పుకి నేను ఒక 3 టేబుల్ స్పూన్ షుగర్ యాడ్ చేస్తున్నాను. త్రీ టేబుల్ స్పూన్ యాడ్ చేసానండి. ఇది పిల్లలు ఇష్టంగా తింటారు. మనం పిల్లలకు పెడితే కూడా చాలా హెల్తీ కాబట్టి మనం పిల్లలకి ఈ విధంగా చేసి పెట్టచ్చు. ఇది మనకి షాపుల్లో స్వీట్గా అమ్ముతారు కదా, మనం అదే విధంగా ఇంట్లో కూడా ఈజీగా చేసుకోవచ్చు. దాని కాబట్టి నేను ఈరోజు పిల్లలకి ఈవినింగ్ స్నాక్స్లా ఇవ్వచ్చు. నేను అందుకని ఈరోజు మీకు చూపిస్తున్నాను. చాలా ఈజీ అండి, ఎంతసేపు పట్టదు. మనం బాయిల్ చేసి ముందుగా పెట్టేసుకున్నామంటే 2 మినిట్స్లో అయిపోతుంది. ఇది చూడండి, షుగర్ పడుతుంది కదా, ఇలా పట్టింది. అది వీళ్ళకంతా షుగర్ పడుతుంది. పిల్లలు ఎంతో ఇష్టంగా తింటారు. మా అబ్బాయికి చాలా ఇష్టం. మా అబ్బాయి కొంచెం మామూలు వెరైటీస్ చేస్తూ ఉంటాను నేను. ఇది మనం ముందుగానే మనం ఎప్పుడైనా హోల్సేల్గా తక్కువ రేట్లో దొరికినప్పుడు కూడా మనం స్టోర్ చేసి పెట్టుకోవచ్చండి ఫ్రిడ్జ్లో. నేను ఎప్పుడు ముందుగా అలాగే చేస్తాను. చూడండి, నేను ఎప్పుడు ఫ్రిడ్జ్లో పెట్టుకుంటానండి. ఈ విధంగా ఇలా ఫ్రెష్గా ఉంటాయి. మనం ఎప్పుడు ఇప్పుడు షాప్లో కొన్నట్టే ఉంటాయి. ఇవి ఇలా తీసి పెట్టుకుంటే మనం ఎప్పుడు కావాలంటే అప్పుడు ఈజీగా చేసుకోవచ్చు మనం ఇంట్లోనే. చూడండి, షుగర్ ఇలా అంతా చూడండి, షుగర్ మనకి ఇలా ఉంది కదా, దీనికి చూడండి ఇలా పట్టేస్తుంది అంతా. దీనికి ఇలా పట్టే వరకు మనం పెట్టుకుని అయిపోయిందండి ఇది. ఇప్పుడు మనం సర్వింగ్ బౌల్లో తీసుకోవచ్చు. చూడండి, మనం ఎంతో ఇష్టంగా తినే స్వీట్ కార్న్ రెడీ అయిపోయింది షుగర్తో. ఇప్పుడు పిల్లలకి ఇస్తే ఎంత ఎమ్మీగా తింటారో, చాలా టేస్టీగా ఉంటుంది. నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.